더운 여름철 필수품인 손 선풍기를 찾고 계신가요? 오아 아이스포트 맥스 휴대용 미니 핸디 냉각 손 선풍기는 강력한 냉각 성능과 편리한 휴대성을 자랑합니다. 유겸 날개와 백단 바람 모드로 시원하고 쾌적한 바람을 제공하며 냉각 패드와 핸드 스트랩이 있어 사용이 더욱 편리합니다. 소음이 적고 성능이 뛰어나 많은 사용자들이 냉각 효과와 조용한 작동에 만족하며 8시간 연속 사용이 가능해 여름철 야외 활동에 최적입니다. 지금 바로 확인해 보세요. 영상 속 제품의 정보를 알고 싶다면 다음과 같이 접속해 보세요. 쇼츠 영상의 제목 클릭 더보기를 클릭 후 URL 주소 꾹 눌러서 접속해 보세요.